গিরকর পরে সন্তান লইয়া আমি দিছি। আমার বিষ্ণুপ্রিয়া সমাজর বিশিষ্ট সাহিত্যিক, সম্মানিত ওজা মথুরা সিংহ গিরকরে আসন গ্রহণ করে দেওয়ার জন্য। পলিটিশিয়ান আগো ডাকবে। পলিটিশিয়ান আগো ডাকবে। আমার যুবনেতা, বিশিষ্ট সমাজসেবী, সম্মানিত দাদা রায়সিংহ গিরকরে অনুরোধ করি। তাড়াতাড়ি করলো, কিতাম। আসলে মি সেন্ট্রাল কমিটির ভাইস প্রেসিডেন্ট। না, না, ঠিক আছে। মানে, মহাসভা অনুরে গুরুত্ব দেনা মরে না। এবার আমি প্রতিকৃতিত মাল্যদান করিতই সম্মানিত আমার সাহিত্যিক মথুরা সিংহ। তারপরে থাংনা মাথিনা হাবি পুষ্পতর্পণ করতা। উদ্বোধনী সঙ্গীত, আরম্ভর সঙ্গীত তাহার হিসাবে যে সাধু ঠাকুরর আজিকার অনুষ্ঠান বিশেষ, মানে, সাধু ঠাকুরর গ্রন্থহান উন্মোচন ঐতিহান্তে। রবীন্দ্র দিবারাত্রি সহ স্মৃতি যেতা আছে, আমি সাধু ঠাকুরর যে কবির উপর লেখা যে আহান, উহানি। হায়, সাধু বাবার এ বাহন দে। হায়, বাহন দে। দে। তা লেখেছে। মহাই লেখেছে। আরম্ভ করো। আহা, বেটা, আহা। ও। নাওদি আহানি। ও। কি। আজিকার এই মহতী অনুষ্ঠানে সেনারো মহন্তর পক্ষত্ত সভানেত্রী রবিশ নন্দী, এহানর সম্পাদক বিবেকানন্দ সিংহ, তানুর পক্ষত্ত মি হাবিরে অনুষ্ঠান স্বাগত জানাউরি। এবাকা স্বাগত ভাষণে সংক্ষেপে এহান মাতিয়াই গ্রন্থ উন্মোচনর দিকে আমি আগুইতাঙাই। আজিকার এই গ্রন্থহান যেহান গৌর সাধু ঠাকুর জীবন চরিত্র। গ্রন্থহান অনেক আগে লেখেছে, কিন্তু আমি 72 বাংলা লেখেছে। দীর্ঘদিন ধরে এহান বিভিন্ন অসুবিধার কারণে ছাপা নাইছে। অনেক চেষ্টা করিয়া পাণ্ডুলিপি উদ্ধার করার দিন আহান আমেরিকা কি আন্দোলনে পানি তুলেছে, কোনো কোনো দিন পোস্টেও দিলাম, ফটো তুলে তুলে দিয়ে আমরা আজিকার মৃত্যু দিবসে আমি আমার সৌভাগ্যহান, এবং এহান মাঝে জিলকহানতে জিলক বুলাই না করে, কবি জিলক সমাবেশ বাহানতে, যদি একান্ত অনুরোধ করতো, গ্রন্থ উন্মোচন করা যাবে। আজিকার অনুষ্ঠানের বিশেষ অতিথি আমার সম্মানিত মথুরা সিংহ সাহিত্য হিসাবে তারা আপনাদের আজি সভা লাগে, সভাপতি মানে রাধে। সভাপতি সভা আরম্ভ হইল না। আজি সভাপতি কার্যক্রম। আজিকার এই মহতী সভাহান, বিশেষ করে মোরতাতে হারৌয়ে দুঃখই মিলেছে দিনহান আজি। যে কবি গিরক দূর হইয়া পাইয়া গেছে গা, বরণ মামা, দীর্ঘদিন কোনাকালে কবিতা, ইমাঠারে লেরিক দেনাহান, ইয়া গেছে ক্লাস পঞ্চম শ্রেণী পাস করতে। উপযুক্ত আমার ঠারর কবিতা এবং লেখানিও করেছে এবং তার গুণাগুণ মি হারপাউরি সমাজর প্রত্যেক জনর অন্তরে বিরাজমান। তার যেতা লেখিয়া গেছেগা, কোনো সাইড আহানর মাঝে, কোনো দিক আহানাত অপূরণ নেই। সমাজর প্রত্যেক দিকে সংকীর্তন বুল, জাগরণী বুল, ভক্তি বুল, নাটক বুল, অনেক কিছু লেখেছে। তাতে এ সভাহানর মাঝে মোরে বারি না করে যে সাহিত্য পরিষদর কেন্দ্রীয় কমিটির সভাপতি, মহিলা সভাপতি, প্রথমে চারানিকা দি মোরে মাতানিয়ে মোর অন্তরর মাঝে বাবা হারি বানি আমি হান সভাপতি করানি স্বপ্নাশীল, নিজে থৌপাগো, কিন্তু সমাজর খাতিরে পদবী থাক আশীর্বাদ দেওয়ার আজি মোরে দিলা, তো সেই মি সভা পরিচালনা করতে ভুল শুদ্ধ থাইতে পারে, মোর পুরাবে মোর পুরা তার সাহিত্যিক আগো, নাম করা সাহিত্য আগো, বারো ব্যাকরণ বুদ্ধি হোক। এবং তারা সমাজসেবী আগো মোর পুরা প্রিয় রাজেশ, সাহিত্য পরিষদর আঞ্চলিক কমিটির সভাপতি নীতিকান্ত, স্টেট কমিটির সম্পাদক আমার শিবেন্দ্র, এবং আমার পরগনাত্ত আইসি যেতা হাসি তেমন দাদা আমি বাকি জানাতে। বিবেকানন্দ স্কুলর পরিচালক এবং আমার বিষ্ণু, এগুলো ছাত্রগ, অবস্থান লাগাছে, মি অন্তরেত্ত তারে, অন্তর্নিহিতভাবে তারে আশীর্বাদ জানাবি। যদিও এহান সংক্ষিপ্তভাবে করিয়া দিদিগা, করিয়ানে আজি মোর মনকে ফোন করলো, মি বাধ্য, মোর সাহিত্য দিতে এগুলো একটু বাধ্য হইলু, মামার ব্যাপার নামতে। এহানর মাঝে আয়াসি হাবিরে মি যাতে থাকাত জানাবি, আয়াসি ঘুরে দিদি জানিরে, আজিকার মোর মামার মৃত্যু দিবসহানাত আয় দিয়া, মামারে বারো পুনর্জীবিত করে দিলাই বুলিয়া মি আশা পুণ্যিং থইয়া, হাবিরে শুভেচ্ছা জানিয়া, মি সভার কাম আরম্ভ করিয়া যাওগা। আর এবাকা সভার কাম আরম্ভ হই, পরবর্তী পদক্ষেপ কিতা কিতা নেনা লাগে, এজেন্ডা আমার বিষ্ণু সিংহে, বিষ্ণু, ডাক্তার বিষ্ণুয়ে সভা পরিচালনা করানি বারখান তারাং দিলু, তাই পরিচালনা করলে আশা করি কিতা কিতা করানি লাগে, এজেন্ডা কিতা মাতিয়া দিলা, এতা বুলে আমি হাবিরে অন্তঃস্থলেত্ত বাপ্পা জানিয়া, বানা, মায়া, মমতা জানিয়া আমি সভার কাম আমার পরিচালনা করবো। ওই জায়গায় আমি করলু, যেহেতু আমি সভা শেষে দিই। সম্মানিত আজিকার অনুষ্ঠান সভাপতি ওজা, ওজা রাজেন্দ্র কুমার সিংহ গিরকর গাথানি লইয়া বা মাতুনি দিয়া আমি পরবর্তী যে অনুষ্ঠান অংশহান হিসাবে গ্রন্থ উন্মোচন। গ্রন্থ উন্মোচন এহান সম্পন্ন করা দিয়া বিশিষ্ট সাহিত্যিক সম্মানিত মথুরা সিংহ ওজা গিরকরে অনুরোধ করি। এবাকা বুলিয়া মাতি। এবাকা বিশিষ্ট অতিথি, সাহিত্যিক এবং ব্যাকরণবিদ মোর দুলাভাই মথুরা সিংহর শ্রী শ্রী সাহিত্য জীবন পরীক্ষা, এহান, না, না, আমি বলছি, জীবন পরীক্ষা, এই লেরিক এহান গাঁথনি দিয়া উন্মোচন করে দিয়া, লগে আমার সব যে আসলে বলছি, এগুলো আমি জানি, আমি যেগুলো কোরআন আনি। কি দেয়া, কি দেয়া? কি দে? কি দে? এবাকা শ্রী শ্রী গুণেশ্বর সারু ঠাকুরর জীবন চরিতহান উন্মোচন করানি অইল। আজি আমি আনরে স্বাগত জানাই দিয়া হাততালি দিয়া দিলে দিয়া মারি। হ্যাঁ। ব্রিটিশ পার্লামেন্টে প্রস্তাব পাস হলো, ব্রিটিশ পার্লামেন্টে। বারো ডাক্তার করেছে। কেউ বলে খালি। এবাকা, এবাকা আমার আসাম সাহিত্য পরিষদর সম্পাদক শুভেন্দ্র গিরকরে দিয়া, শুভেন্দ্র গিরক খানি বাকি করে মানলে কেমন হবা? হ্যাঁ, হ্যাঁ, হ্যাঁ। আজিকার কবি স্মারক কলাক্ষেত্র পরিচালনা করা অনুষ্ঠানে শ্রী শ্রী জাগা হবে জানো। জীবন চরিত্র ফঙকরানি কই। এই অনুষ্ঠানে মিলানি অন্তত মিনিট আহান মাতানির যে সুযোগ পেলু, তাহলে তা বুলিয়া আমি আজিকার কবি স্মারক কলাক্ষেত্র মোহনপুরর গিরিগিথানিরে মি নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ আসাম রাজ্যিক কমিটির পক্ষ থেকে সাক্ষাৎ জানাউরি। যেহেতু সময় নেই, মি নিংকরুরিতা। আসলে আমার পৃথিবী এগো শব্দর পৃথিবী। আমার সাহিত্যর ক্ষেত্রেও ধরি, সামাজিক ক্ষেত্রেও ধরি, ধর্মীয় ক্ষেত্রেও ধরি, বা রাজনীতির ক্ষেত্রেও ধরি, যেতেও ধরি, আমার পৃথিবী এগো সাহিত্যর পৃথিবী। খানিকবার আগে যে লাহানলো আমি আকসাটে তিলইয়া, আকসাটে উপায় লাহান দিলাম, ওকে তো শব্দ কত কম আছে। শব্দটা ধর্মরে কেন্দ্র করে যদিও কম আছে, কিন্তু কি শব্দ আছে। এটা শব্দ কত ওই মানু কত করে আকসাটে উপায় করে দিল, এলাহান দিল। মানে আমার পৃথিবী শব্দ পৃথিবী বলতে। তাহলে এটা শব্দর পৃথিবী যেহেতু গড়া বসরা, গড়া বসরা, সমাজ আহান চলা। এটা শব্দ তাই পুরা পৃথিবী চলা। তাই পৃথিবী শব্দর পৃথিবী। তাহলে এটা শব্দর পৃথিবী, অর্থাৎ পৃথিবীর মা যে যত হবা করে থইতাঙাই, তত পৃথিবীর মা আয়ু বাড়ের হানতে। আমি আমার শব্দ দ্বারা যত হবা করে ব্যবহার করে পারতাঙাই, হবা হবা শব্দ, যত হবা করে ব্যবহার করে পারতাঙাই, তত আমার ভিতরে কবিতা প্রবণ থাকে। আমার কবিতা না, আমার শব্দ ব্যবহার করতে কবিতা না। আমি যদি শব্দটা যদি পাজামে ইয়া, যদি করে পারি, তাহলে আমার ভিতরে কোনো নেই। তাই পৃথিবী শব্দর পৃথিবী, যেহেতু সোনারাম সিংহ কবি এবং আজ তো প্রায় বহু বছর আগে 1980 ইংরেজি পয়লা গিরকর ঘরে গেছিল, কথা গিরক নেই। গিরকর ঘরে কুয়া আছে। কুয়া 4 দিন, 5 দিন মানে সেই সার দিছে। গিরকর জীবনী আর টুকরা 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 মানে খাতা না। সিঙ্গারি তো মোর করে হাপ্পা আছে। মোর খাতাটা ওপরে আছে। তখন 1980 মেট্রিক পরীক্ষা দিয়া স্টুডেন্টস ইউনিয়নর কনফারেন্সে জীবনী রচনা আহান আছে। সোনার উপরে। ওহানরে কেন্দ্র করে আমি 12-13 পাতালো গিরকর জীবনীহান, আমি যে গিরকর মৃত্যু দিবস পালন, তার জীবনীহান করে আমি মোর জীবনে পয়লা পুরস্কার কালাইলে পাই, ফার্স্ট প্রাইজ আমি পাই। কিন্তু ওরা ওগুলো কালেকশন করবো, শব্দ কালেকশন করবো। শব্দ কালেকশন করার আগে ওদের মনে করি সাতটা না। এই শব্দ দিয়ে পানার কারণ দিয়া 3 দিন কি আমি ট্রাঙ্কর কাদাগো না পড়বো। 4 নম্বর দিনও আমি ট্রাঙ্কর কাদাগো বলছি, আর আটটাই মাত্র, ও মানুষ পাওয়া চেষ্টা করে বলে, ঠিক নিয়ে আনো কি তার। আমার পৃথিবী ও আমার শব্দ পৃথিবী এবং ও শব্দ তারা হাজি তারা কবি। আমার পৃথিবী কবির পৃথিবী। এবং কবিতার পৃথিবী। আমার পৃথিবী ও শব্দর পৃথিবী, কবিতার পৃথিবী, এবং কবিতা তারা হাজি তারা কবি, কবির পৃথিবী। তাহলে কবির পৃথিবী হলো সাহিত্য আর হাজি তারা ধর্মহান রক্ষা যায় না। এলাহান এমনভাবে রসাইল, এহাতে মাঠে বেদি তারা। তো মাঠে বেদি পাই আমার কাছে ধর্ম লাগিয়ে যায়। ধর্ম মানুষ তারা আর্থিক ঠিক করে কি পায়, এটা শব্দ কত। জানিয়া শব্দ মিলান জানিয়া করেই ভাবতে। এহানাই বোধহয়, মানে, ঘরে যাই এখন তারাও তাও কোম্পানি হতে পারে। তাই ভাবলো, আমি কাব্যত শব্দ পৃথিবীর আর এক বুলিয়া আমার এহান আন্দোলন আহান। আমার শব্দর আন্দোলন, কবিতার লাইন হংকরানির আন্দোলন বা কবিতা হংকরানির আন্দোলন বা সমাজহান হংকরানির আন্দোলন। তখন বিশেষ ভূমিকা নেতারা কবি, শিল্পী, সাহিত্যিক। এতে শিল্পী আছি, কবি আছি, সাহিত্যিক আছি। কবি, শিল্পী, সাহিত্যিকরে সমাজ আহান উন্নত। তাহলে কি আমার হাব্বিতা আছে, এবং হাব্বিতা পরিপূর্ণ অরতা, সেটা কি? তাহলে এহান আমার আন্দোলন, তাহলে আন্দোলন এহানর চাংখল করতে গেলে, যেহেতু পৃথিবীর শব্দ পৃথিবী, কবিতার পৃথিবী, কবির পৃথিবী, তাহলে আন্দোলন এহানর চাংখল করতে গেলে আমার কবি সাহিত্য পাংলাক করানি। কিন্তু ও পাংলাক আমার কিতাই আপনার মানে আমি হাবিরে হিসাব করো। আমার বছরে কত রুপা খরচ করে। লিরিক্সও 100 টাকা, 150 টাকা, 200 টাকা, মানে 5000, 7000 টাকা, 9000 টাকা তো লিরিক আহান। পুরা 9000 টাকা। লিরিক আহান। তো ভালো জানাতে। আমি 100 টাকা লিরিক আহান। ওই সারা বছরে আমার লিরিক করে জানি। 10খান না লিখি, পাঁচটা সংখ্যা। বছরে যদি 10খান লিখি, আমি তারপরে মানুষ। তারপরে লিখি, কিসাদে লিখি, ভগবান লিখি। আজিকার যেহেতু কবি গিরকর মৃত্যু দিবস এবং কবি গিরকর সাহিত্যতা যেহেতু চারিপাশে সিতারিয়া পড়েছে, কোনো কোনো শব্দ আমি যেমন মৌমাছি যাতে মধু আহরণ করতে পারে, আমি আহরণ করি, আমি কবি সাহিত্যকে সময়ে সময়ে আমরা পুরা যেন পানি আনো। এবার এমন চলা আছে, কুহাকে না দিয়ার মনে করে আমি সাথে নিমকি আগে লাগা, আমি মারি আর নিমকি আর তুমি আজিকার অনুষ্ঠানে আমার মাধ্যমে বারো সাল করে আমি হিসাব করি, কবি সাহিত্য কি করা যায়, লইয়া পাকড়িয়া, লইয়া পাকড়িয়া আমার তো উন্নত হবে। ধন্যবাদ। ধন্যবাদ, সুরেন্দ্র। এবাকা সমাজসেবী রাজেশ সিংহরে দিয়া কথা মাতানির কা খুব সংক্ষিপ্তভাবে ওয়ান কারণ করুন। কবি সেনারূপ কলাক্ষেত্র মোহনপুর এ কমিটির বারাদেত্ত আজিকার এ লাত্তরা, আমার সমাজর নক্ষত্র কবি সেনারূপ, কিংবদন্তি কবিগ আমার সমাজর। এ কিংবদন্তি কবির আজিকার যে তার প্রয়াণ দিবস, 49তম প্রয়াণ দিবস, গুলো আমার ডক্টর বিষ্ণুপ্রসাদ তে তুলে 50তম লেখা আছে। তা মাত্র তাই হয়তো গণনা হলো 49 পারি। যাই হোক, 49তম আজিকার যে প্রয়াণ দিবসে মি কবি গিরকরে পুরা মোর অন্তরর অন্তঃস্থলেত্ত গিরকরে আমি ক্ষমা প্রার্থনা করি। আজি মঞ্চে বহেছি ডাঙরিয়া সভাপতি গিরক, মোর পরম শ্রদ্ধার, আমার সমাজর বিখ্যাত কবি, প্রখ্যাত কবি মথুরা দাস মন্ডল। মুঙে বহেছি মোর গুরুজন, মোর মামাকা অনিল রাজকুমার। বহেছি মোর কবি গুরু আর প্রতিকান্ত দাস সিলিন্দা, তো করি এই মাইন বেতা বহেছি। হাবিরে মোর ঋতিত্ব করি, মোর বানা নুংশি অন্তরর শ্রদ্ধা জানিয়া, দুহানা আগো, মি কবিগ নাগই, মোর রস তাপতে তাপতে যে সাবাবা করে যে কবি, কবিয়ে ও সাবাবা তো করি কবি রস নিকালতে। কিন্তু মি তো কবির কবিত্ব অন্নাহার পরে আনতে রস কিতা মি মাতে না রবি। মোর লাইনগো এগো না, মোর লাইনগো আরাক আগো। কিন্তু লাইনগো অন্যগো অইল, বানা পেয়া মোর গুরুজনে মোরে এসাদে, এটা ডাঙর ডাঙর ইয়ে তার মাঝে মোরে আহ্বান করতারা, মোর বুজন গিরি গিথানি গুণে থানা সত্ত্বেও মোরে আহ্বান করতারা। এরে যে ভানা নুংশি, এরে যে তানোর ইয়ে হান, এহানোর কিসাদে পাথি করে মুঙে দেওয়া তাও নিয়ে যাওয়া না পারা। এহান আহান মোর জীবনে বিরাট ডাঙর এক্সপিরিয়েন্স আহান, দৈনন্দিন হয়ে যার গাহান। তো গিরি গিথানি, আমার এ কবি গিরক, কবি সেনারূপ গিরক, তার যে পুনর্জন্ম আগো, তা তার কথার মধ্যে, তার লেখনির মধ্যে তা মাতে দিয়া গেছে। তোর উদ্যানহানাত ছাপেইতু আমি সিঙ্গারি বকুলে উড়ি। অর্থাৎ তা গিরকে আগে মাতে দিয়া গেছে, তার বিখ্যাত এলাহান, তোর উদ্যানহানাত ছাপেইতু আমি সিঙ্গারি বকুলে। তা গিরক আমার এই পুনর্জন্মাগো হিসাবে আমার সমাজর ভিতরে নিশ্চয়ই তা বারো তার জ্ঞাতি গোষ্ঠী বড় করার মতো নিশ্চয়ই তা আহেদে যাইব। হয়তো তার ও প্রভাব ঔহানে আজি আমার যে তার মতো কবি আগো চিরদিন চিরতরে মানে উজ্জ্বল অইয়া থাক বুলিয়া আমি যে নিংসিং অপারিয়ার এহানর দ্বারা ও গিরকর কৃপা আমার প্রতি তা থাইব। যেহানর কা বুলিয়া আজিকার 50তম প্রয়াণ দিবসে আমি গিরকরে শ্রদ্ধা আমি দিয়ে পারি। এহান বিরাট বিরল ইয়া। এসাদে বিরল যেতা এতা, স্বল্প পরিসরে অর, কিন্তু মানু যেতা অমৃতরাও তাই, ধ্রুবতারার মতো মানু কতগো আহান, যেতা আসি উতা তুলিলা করি, খুব কম পরিসরে অইলেও ও জিনিস আমার ঐতিহাসিক করিয়া ইতারা গাতে গিরি গিথানি। তো এরে এমতাবস্থায় মি বিশেষ কিতাও মি যেহেতু সাহিত্যিকগো নাগই, কবিগো নাগই, কিন্তু মোর যে ভাবাবেগত্ত যেহান আহের, মনহান যে কবি আগর প্রতি মোর শ্রদ্ধাহান যে আমি, মোর দিয়হান যেহান আহের, তো খানি আমি মাতানির চেষ্টা করুরিহান। তো এহানি মাতিয়া আমি পুনরায় কবি গিরকর প্রতি শ্রদ্ধা নিবেদন, বারো মোর জেঠা জেঠি গুরুজন যেটুকু লগে বসে তাদের প্রতি শ্রদ্ধা নিবেদন করিয়া, মোর এপি হুকান কথা আমি কবির সাহিত্য মধ্যে না থইয়া। ধন্যবাদ জানাই। নিয়াম সুন্দর হয় মাতলে, আরো করে ফেললে। এবার আমি অনিল রাজকুমার, ডাঙরিয়া অনিল রাজকুমার গিরকরে যা কিছু মাতানি চাই। আচ্ছা, খাই, খাই, ঠিক আছে, ঠিক আছে। এবাকা আমার বিক্রমপুরেত্ত যখন টিম আহান আইসিল, আজকে ওটা তো আমার বিবেকানন্দ এক কথা পারবে নাই। খুব সংক্ষিপ্ত কথাতে পুরো ববাক আনতে কি দাঁড়ে ওটা মা। হাই মা। আমি পাঠানি আনতে ওই কথাই মাত্র, আমি তো এরকম নাই। এরকম তো ভুলে গেলাম। কবির লগে মোর দেখা সাক্ষাৎ মাত্র কবি যে সময়, ওই সময় আমি চতুর্থ শ্রেণী না। মাঝে মাঝে এই হিসাবে কথা কিতা আছে না। তো ব্যাখ্যা না করি, বেলাই। আমি গেলাঙ্গা, বাবা আছি, বড় বাবা যা সবসময় লগে থাক। তারপরে বাকিরা, ওদের একা রাখবে। আনু, ইয়াদে পয়লা করি, ওখানে আছে, বাবা আছি, আজকে বাবা আছে, আজকে ও আছে, দেবর মাঝে, তানু পয়লা করি। এলা মাই। কিতা লাগিলা, আনো দিলা। আমি বার হারি মাই, হারি তো। কিতা লাগিলা। এর পিছেদে আমার তা বিজনেস টাও আছে, দুই ভাই আমার দোকান। তুই বারো এলা তা হলো কবি, এলা তা কি না, ওটা মানে কিতা একটা তা, না তো পারো ফাইবা না। সাদা তাই কি না, হার না কে। পিছে পিছে দে খানি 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 করে তা। হার পানি করে তা। বাবাই বারো, আমার তাই করে বাবাই চর্চা করলো। চর্চা করলো কি হাত না দিল, তেমন তেমন দেখে, দেখে গেছে, দেখে গেছে। কোনো নয়, ওই জায়গা ফোন করা পারে, কোনো আছে, কোনো আছে। সে সংস্কারর মাঝে একবারে এটা আমার আমার ঠারলো শ্রাদ্ধর এটা গিরকে কবিও লেখানিতে লেখে, কারো লাগা তুমি দেখো। দেখো তুমি ইয়াতে। ও সময় মাঝে, বাধ্য আমি যে সব করবে। সরকার বন্ধ আন না, ইয়াতে পয়লা সরকার আনতে চলাই, না ইয়া। পয়লা পয়লাতে, আমি ও সময় মাঝে তিনগো ভূমিকা, মন দিয়া দেব, আমরা আগে পুরো পাঁচ নিয়ে এসেছিলাম, মাঠে নয়। কমিশনার এবং ওদের কোথাও যা, তারপরে আমরা বদলি। তিনও গিয়ে আমার সভা সমিতি করলে বাংলা মাস। তারপরে বিশেষ আমার অনুষ্ঠান আমি করি আর প্রচারর কাজে, আমার প্রচারর কাজে, সাহিত্য বিজ্ঞান প্রচারর কাজে, আমি জায়গায় জায়গায় বাংলা কাজে তবু যাওয়া আমি আমার বাংলা আনতে না। তুলসী, আমি দিয়া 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 আমার বিশেষ দেখা, সবার আমার জাতর অস্তিত্ব দিয়া দিয়া দেওয়া আমি কোনদিন আমার ভালো লাগে। ওকে, মহাসভায় ভূমিকা আছে। ভূমিকা নেওয়া দিয়া আমার তা লাগে। যে কোনো কর্ম আমার সাধু আস্তে আস্তে বাগাতে যায়। আগে এমন মানুষ যাও, এবাকা আমার তাল পুরানা জিনিস একটু না পরিশুদ্ধ সংস্কৃতিতে আর মাতৃভাষার অধিকার আছে, তাহলে তুমিও ইয়ে করতে পারো। এসাদে ভূমিকা বিরাট ধরনর ভূমিকা নিশ্চয়। সেটা কবি প্রণাম জানাই। তার লেখনির মাঝে মিশে তার কাজ করতে তুলনা করলে দেখা যাবে একটা কোনো কবি আমার গোবিন্দ দাস, ধরে তোমার লাইন আয়া হারি মায়া কথা করে গোবিন্দ দাস ট্রান্সলেট দিয়া আমার মানে আমি তারপরে তার যেটা বাকশান যে ভালো করেছে, ইয়ে করেছে। এর পিছনে আমার বাদশা আব্দুল এমন হওয়া করে দিয়েছে, আমি করে দিয়েছে। ও এলাও তো হয়নি। নাতে চলেছে। ও এলাও তো আমার না এই যে আসলাম, অনেক মনে হয়ে গেল। রাস্তার মাঝে যেহেতু শেষ প্রচেষ্টা করেছে, হালবিটা শেষ, মানে, লেখা আমি কৃষ্ণ বিষয় ওই জায়গা হাজে মুরে নটবর রাজি, চূড়া মুরে মণিতার আউরে। হাজের কানু, মর্তর ভানু, পাম্পল লামস পেয়া যান। তারপরে এহান লেখিয়া দিয়া নেক্সট, তারপরে নাই। সযতনে প্রাণ কানু হারো মনে, প্রাণ কানু হারো মনে, হায়, এবাকা 5:15তে, জ্যোতিকান্ত দিয়া তো বাধানিকা মি হিচা জানাবি না। আজিকার এ মোর সভা ডাঙরিয়া সভাপতি মহোদয়, আমার বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য, বিশিষ্ট সাহিত্যিক মথুরা সিংহ গিরক, আমার এতল অঞ্চলর সমাজসেবক রাজেশ সিংহ, আমার সাহিত্য পরিষদর আসাম রাজ্যিক কমিটির সম্পাদক সুবেন, বাকি দূরদর্শী আয়োজক। কবি সেনারূপ সিংহ সম্পর্কে মাততে গেলেগা খানি অধ্যয়নর প্রয়োজন আছে। কিয়া অধ্যয়নর প্রয়োজন আছে বুললে, তা যেতা লেখিয়া গেছেগা, অত গভীরভাবে তা লেখিয়া গেছেগা, অনেক কবিতা। এই কবিতা আহান দুহান উল্লেখ করতে। তে, এ কবি সেনারূপ এগরে মি পইলা দেহেছিলু তা 1969-70 ইংরেজিত আমার দুধপুরে তা এলা দেনাত আহিল, পয়সা পাইল। আমি তো নাও চিনি, কবি কবি নাও চিনি, ডাঙর ছিলাং কবি। কিন্তু তার যে অবয়বহান মি এবাকাও মোরতা মনে আছে। ভয়ঙ্কর মূর্তি গাছ। ওকে, হিসেবে যা হারপেইলু যে এগো কবি সেনারূপ। যাই হোক, এমনকি আমি বাংলাদেশ গেছিলাংগা, এরা আমার বন্ধু গেছিল বাংলাদেশে। বাংলাদেশ পেয়া কবি সেনারূপর এবাকাও তারা নিয়েছিল, মোরে দুধ মুই মোরে আনতো, কবি সেনারূপ। জানি মাতিলাম। তে, আজি কিয়া কবি সেনারূপ সিংহ আমি পালন করিয়ার? কবি সেনারূপ লগে মদন মোহন মুখোপাধ্যায়। তানুর লেখা পাকরলে আমি সত্যিকারে আমি সাহিত্যর মেরুদণ্ডে আমি খুব পারি আর কি। যেমন ধর, তার লেখা তোর এলা, হ্যাঁ, তোর এলা। এ কথা আর কি, তা আনবি কাব্যগ্রন্থ না, কবিতা আনতে তোর এলা। এ জীবনর পাতায় পাতায় ইকরেসু তোর এলা, নিক্কা নিক্কা মনে তার টানা, তোর সারুপা খেলা। মন লেপুঙে কথা খুলে খুলে, তুমুয়া তমুয়া আসি, কানে অবিরাম তোর মধুর নাম, মাতে মাতে আসি, আসে বাসি। বাঁশিগর সুরে মনর সাগরে কুমর জোয়ার কায়া, হাজার জীব দুখ সাতা ফুলর দুখ, মিঙাল বদল পায়া। এরে কবিতাহান, কবি গিরকে এ বিশ্বব্রহ্মাণ্ড সৃষ্টিকর্তা দেব, তার উদ্দেশ্যে ইহা তা লিখে গেছে যে এ অলৌকিক সংসারে ঈশ্বরের যে অলৌকিক অবদান, উহান এ কবিতা তা শিখিয়া তুলিয়া দিয়েছে। যেহান সাহিত্যিক মূল্যায়নে আমি এহানরে উচ্চ ধরনর কবিতা হিসাবে আমি মাতে পারি। আর এক আহান কবিতা, মানভঙ্গ। এহান খালি করে খেয়াল করবা, এটা মানভঙ্গ কবিতা, কত সুন্দর হুকান কবিতা। 8 লাইন আর 10 লাইন। মাঝে তাই, ফুলর বনে এ ফাগুনে দিয়া বৌ বরণ, উহানে সাত মত অসেতা তোর মধু নয়ন। পয়লা লাইন মাতে, এ ফুলর বাগান এহানে, এ কত সুন্দর বাগান। কিন্তু এহানরে বৌ বরণ দিয়া, এ ফুলর বাগান এহানরে ধূলিসাৎ করিয়া বেলা দিল। মধুর সালে ভ্রমরার ডাকি অয়া হাকার, আল করুরি তারে করিয়া ইম্পানি ইয়াকা। যে এ ফুলর বাগান এহানাত কুন্তাই তারাগো, যে প্রজাপতি বা মধুকরী উতাই আইতারা নাই। কিন্তু তানু আয়াও এ ফুলর বাগান এহানাত তানু আর মধু তানু সংগ্রহ করে নুয়ারলা। কিয়া নুয়ারলা? বৌ বরণ উহানরে ধূলিসাৎ করিয়া। তে, এ সাহিত্য মূল্যায়নে কবি গিরকর এ লেখাহান কতটুকু উন্নতভাবে তার লেখা, লেখা গেছে। তে ফুলর মনর বীণার তার কোন গাছ ছিঁড়েছে, আহির মধু খনিক কথা সুখ দিতেছে। কুকিলর রৌ এ মুখে অনুরাগর ঝর্ণা, সময় আর বাকি নেই, বিলাদে না করুণা। ঠিক এসাদে, এ ফুলর বাগানে যেসাদে, ঠিক এসাদে কুকিলর রৌ এহান, এনে কিয়া করতই মানুর অন্তরে করুণা জাগায়। এ করুণাহান, আমার কবি মানভঙ্গ, এ করুণাহান কার সৃষ্টিহান? এহান ঈশ্বরর সৃষ্টি। এই পৃথিবীত আমি যে সম্পদ দেখিয়ার, সংসারে যেতা কিছু দেখিয়ার, এতা কার সৃষ্টি? এতা ঈশ্বরর সৃষ্টি। ঈশ্বরর মাধ্যমে জীবজগৎ এতা হাবি পিয়া যিতারা। এ সাহিত্যর মূল্যায়ন এ কবিতাহান চাই, এহানও উন্নত ধরনর কবিতা। আরাক আহান মি উল্লেখ করিয়া মোর দুটা আমি উল্লেখ করি। হ্যাঁ। এরে, তি মোর জ্যোৎস্না। কবি গিরক, এহানেই, এহানও প্রকৃতির গিয়া মাতছে। এ প্রকৃতি কত সুন্দর। আমি কবি, ইংলিশ কবি ওয়ার্ডসওয়ার্থ। ওয়ার্ডসওয়ার্থ যায় ইংলিশ, তা নেচার কবি। এ ওয়ার্ডসওয়ার্থ দেখি আমার সেনারক সিংহ দিলে কো, তি মোর জ্যোৎস্না, এহান কবিতা আনতা লেখা আছে তা। এই তা লাইন মাথা থাকছে। তি মোর কায়া, মি তোর চেয়া, থয়ে সোনার লগ। তি মোর কায়া, মি তোর চেয়া। প্রকৃতিরে মাতের তাই, হে প্রকৃতি, তি মোর কায়াগো, বারো মি তোর চেয়া। লাইন আছে কতটুকু ভাষার ব্যঞ্জনাহান, কতটুকু তার উন্নত ভাবে তার করে গেছে। যার ফলে আমি আমার বিষ্ণুপ্রিয়া মণিপুরী সাহিত্যহান, যদিও হুরকাং সাহিত্যর মেরুদণ্ড আমি মাতিয়ার, তবুও আরও কবি নিকুলেছি, যেমন সেনারক সিংহ, মদনমোহন মুখোপাধ্যায়, কালাসেনা সিংহ, গোপীনাথ সিংহ, তানুর লেখা আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে সাহিত্যে খুব উন্নত সাহিত্য তানুর অবদান দেয়। আজি কবি সেনারক সিংহ সম্পর্কে যে অনুষ্ঠান গিথানকে এই সুযোগ্য পুত্রী করবী সিংহই জ্ঞান করে গেছেগা। হুদ্দা তেই বুঝা না, এহান তেইর দায়িত্বহান নাগই, এহান সমাজর দায়িত্বহান, সাহিত্য পরিষদর দায়িত্বহান। সাহিত্য পরিষদর কবি সেনারক সিংহ, মদনমোহন মুখোপাধ্যায় সম্পর্কে আমি সজাগ এবাকাও নাছি। তানুর জন্ম অনুষ্ঠান, মৃত্যু অনুষ্ঠান আমি এবাকাও পালন না করিয়ার, এহান সাহিত্য পরিষদর কেন্দ্রীয় কমিটি হোক, রাজ্য কমিটি হোক, আমার দুর্বলতা বুলিয়া স্বীকার করানি লাগতো। আমি বিশেষ না মাতুরি, এহানি মাতে মোর বক্তব্য। ক্লিয়ারহান কম। কম না? মোরও আনতে লাইভহান আনতে। এমনি ভিডিওতে লাইভ ক্লিক থানা যায়। এহানাতে। মানে আমার প্রধানমন্ত্রী পূজা করা উতার মাঝে আমি পাইছি। মহাসভা, চা দিল। না, পরে। সার্থক কবি। সকলেই কবি নয়, কেউ কেউ কবি। কবি জীবনানন্দ দাশে মাতের, বাংলার বিখ্যাত কবি জীবনানন্দ দাশে মাতের তাই যে সকলেই কবি নয়, কেউ কেউ কবি। মানে কবিতা ইকরলেই যে কবি তো কবি অইয়া, কবি কবিতা ইকরলেই কবি নয়। ঔহান সেকেন্ড ফ্যাক্টর। উতার মাঝে হাবিগরে, হাবি নাম করিয়ার না। এটা পুরা, এটাতে তোমরা আমার নাম করিয়া, আমার সাহিত্য দেয়া, কবি ব্রজেন্দ্র কুমার সিংহ, তারপরে মোহন মুখোপাধ্যায়, গোকুলানন্দ গীতিস্বামী, কবি সদানন্দ সিংহ, আমার লেখা কালাসেনা সিংহ, এসাদে কবি বলতে আমার কবি সেনা সিংহ করে, রুঙামুই দেহা আছে আটকু। নিজে বাগা দরবার ছিল তা বললু, বাগা ওরে আন্দোলন দেয়, 68-69 যে আন্দোলন অইল নাই, ঔ আন্দোলন অহানাত আন্দোলন পরিষদর পক্ষ থেকে পাঁচটা সমাধান আনলা, তা গাঙে গাঙে পদযাত্রা বুলিয়া নাম দিয়া, পদযাত্রা করে প্রত্যেক গাঙে গাঙে গিয়া ঔ awareness campaign, ইমাঠার আহানর প্রয়োজন, ইমাঠার লড়াই করানির দরকার, এহান বুঝানির কাম দিয়া। ঔহান দরকার, ঔহান ইয়া করলেহে, হারপেইলেহে, মানুষ পিকেটার দিতে পারে না। আন্দোলন করতে যে পিকেটার আইতাই, পিকেটার দিতে গার্জিয়ান উতাই, মোর সময় হাইলে গেলে মোর সময় পিকেটারগো বুলে দিতে অইব, হারপেইলেহে দিত নাই। আনতে ঔহান বুঝানির কা বুলিয়া, সাদে গাঙে আহান। ঔসাদে যাত্রা আহান দিতারা, মনাসারা দিরাহিতা। দিরাহি মানে গাড়ি বাসিয়া বহিতা। আর মি ঔবাকা মনে না করে যে ঘরে তো আহরি হ্যাঁ, না ঘরে যাওরি হ্যাঁ। আমার তো মনে করতে যে মনাসারা নিয়েও গাড়ি পটাই লাগে বা আমার সময় আর গাড়ি আর লই যাবে। আর রূপে দেহাই যা বলছি, আনতে হরেন্দ্র বুলিয়া, কাটাখালর ফাল্গুনী সিংহ, ইয়ে আমার অপতজ্ঞ হরেন্দ্র সিংহ। তা নর্মালি থার্ড ইয়ার আছিল, me second year করছি, তা থার্ড ইয়ার আছিল। ও তাও জানা, তাও জানা। ও হরেন্দ্র দায় পরিচয় করে দিল তা, অফিসার মোরা। দাদা বুললো বলি, না তোরা বুললো, আমার ঠিক মনে নেই। এগো সমাজর পোকা না, সমাজর পোকা না বুললো, বুলে মনে পড়েছে আমি, বুলে তেন পরিচয় আমি দিল, তেন আমি দিল। কোন তা কইলা হাত করেছে। এগো, পিছনে দেখলো, তা কোন বাঁকা, এরে সিঙ্গারির মাঝে পাও। পূর্ব সিঙ্গারি বলতে না, পশ্চিম সিঙ্গারি বলতে হবে। পশ্চিম সিঙ্গারি। আমি ইয়ে না, গীতিস্বামী ভালো। পশ্চিম, হ্যাঁ, গীতিস্বামী যে, গীতিস্বামী নাঙে ইয়ান। ও রসকীর্তনহান দিলাতা, আমার ঠারলো, আমার ঠারলো লেংকরিয়া, আমার সবাই, ওদের থাংনা বা সিংনা, থাংনাহান বুলি সিংনাই, মানে, ওদের কবিতাহান নাই। থাংনাহান দিলা। ঔহানর মাঝে এরে পণ্ডিত কার্তিক চন্দ্র পণ্ডিত। ঔবাকা তার ইশালপা হিসাবে তার, কলিকাতা থেকে ইশালপা হিসাবে। কবি সেনারিক সিংহ ইশালপা হিসাবে। বারো আর বাকি সব আমাদের মোটামুটি নেই, ওরা প্রায় দেখিয়ারতা। যেমন রাঙা বুলি আমার গাঙ আছে, রাঙা। আমার সাথে বীরেন্দ্র সেন এবাকা যে বিবেকানন্দ যে এলাহান দিল, বিবেকানন্দ যে এলাহান দিল, তার লাভ, তা বিশাল করলো। আর তো কোনদিন তা খোলবা মতো আরো। বীরেন্দ্র, তার বাবার নাম বীরেন্দ্র নাই, বীরেন্দ্র যায় কমিশনার বাকি থাকে। আর যে তার খোলবা মতো আরো, আর তার খোলবা করতে দরকার আছে, আনতে কোনদিন কইলা যে হলি বিশাল পাগল। বিশাল পাগল না কই, এটা প্রচারক। প্রচারক। আমার ঠারহানলো, আমার লীলা কীর্তন এতা, রচনা করানি লাগে, আমার কীর্তন অনুষ্ঠান এতা, আমার ঠারহান না, এহানলো প্রচারক সব দিয়া। হিঙ্গারি, আমার কীর্তন করে এলাকা, যে আমার ঠারহান প্রচার করা লাগে, হ্যাঁ, বুলিয়া ওদিন দেহাসিল তা, সমাজর জাগা জাগা করে হাতে সভা করতে দেহাসিল। ওদিন এরে, হান্তে, ওদিন দিয়া, তার সম্বন্ধে কবিতা আনি করেছে। তত মুখস্থ না করে মনে হতা। ইমে নারবাগা বসন্ত সভা করেছে। নারবাগা মানে নারগো জীবন নেই। যেমন বিবেকানন্দ তো আমার নুংশি করে এলাম দিল। আনতে এসাদে নারগো না কথা। ভালো, যে সুরর মধ্যে লোক নেই, নারর মধ্যে লোক নেই, ভাবে বিভোর। ভাব থাইলে ভাব প্রকাশ করা নেই, তাহলে তার উদ্দেশ্য আরে আর কথা নেই মনে হয়। আনতে এসাদে কবি, সার্থক কবি গো, সার্থক কবি গো ইতে নানান লাগে কবি শব্দ লাগে এটা। হাবি কবি লাগে, নানান কবি শব্দ লাগে। কবি সেনা ছিল, তার পরিচয় আনে কবি সেনা। দোহান, আর দেহা নেই। মাত্র ইংরেজি। না, 74, 74। না। 75 ইংরেজি। 75 ইংরেজি, ডিমাপুরে নুয়া চাকরি পেয়ে আছে। বললাম, মাতামালা কম বয়সে তো বলবো না, যেটা কারণ কথা আমি বলতে যে সাহিত্য আনতে গেছে। আমার নীতিহান, রাসহান, বাসক, এটা কিতা, হাব্বিতা পর্যায়ক্রমে লেংকরে, লেংকরে গেছে। এহান সমাজর প্রক্রিয়া, আমার প্রাপ্তিহান। এরপরে আমি যেটা দিয়া গেলাম, তার বাদে আমি হইলাম উত্তরাধিকারী। আমি উত্তরাধিকারী। তা আমি বরাবর হইয়া তা শিকানি, তা প্রচার করানি, যতন করিয়া তোমার, প্রিন্সিপাল মনোরঞ্জন সিংহ, গিরকে দিল জানি না। তে রাতি না বেরাক হাসে, মনো মনো বুলে হাসে। আনতে মনো মনো বুলে হাসে। হাসে, আনতে ও কি কথা দাও বুলে, কাগজ হাত দাও, কাগজ হাত দাও বুলে। হ্যাঁ, কাগজ তো নেই দাদা। সিগারেট প্যাকেট করে, আগে সিগারেট প্যাকেট করে, তোমার কাগজ হাত দিলা না। হ্যাঁ, তিনি আর, তে, ও তা আনতে আসে, ও ভাবে বলবে। বুলিয়া, ওরে, মাঝামাঝি করে। হেই করতে এ হেই পুরুষুরি, গোলহান পাহুরুরি, মি বিপুলা এলাহান, কুদিন, Please, friend, like done. Thank you. আমি আমার সমাজে সমাজ উপকৃত অইতই, কিন্তু তার প্রধান কারণে আমরা কই, আমার সমাজ উপকৃত অইতই, আমরা Thank you, my dear friends. বানানতা খানি খেয়াল করাইলা। যেমন ওরে, Please like done. থাকে, থাকে না, থাকে। থাকে বুলে তো বাংলা হয়ে যায়, থাকে। ঠিক আছে, আগে দিন দিকে বুলে শব্দ আছে। দিক এ, দিক এনে, দিক এনে, দিক এনে বুলতে নাই লাগে। সন্ধি করলে হাবি জায়গা সন্ধি প্রযোজ্য না করে। দিক এনে বুললে দিক এনে বুলা হয়ে লাগতো। দিকে বুলতে দিকে, দিকে, দিক, পূর্ব দিকে, পশ্চিম দিকে, উত্তর দিকে, অনেক দিক আছে। কিন্তু একটা শব্দ কোনা ওই দিক এ, আমি দিক এ, আমি এলা দিক এ। এহান কথা, ওহান তুমি ছাপিতে লাগে মানে, কোনো লেখা আমি দেখবো সাদা আছে, আচ্ছা। ওহান তুমি মডিফাই করে দাও, ওহান দোষ না হবে। ওহান তুমি মডিফাই করে, ওহান দোষ না হবে। কি আপনার এগোই কি আর ওই ভাষা, ইয়ে, আমার ভাষা বিকৃত করে দিলাম। বিকৃত করে দিলাম, মিনিং হান আরেক হবে। তাহলে তুমি শিক্ষিত মানুষ, তারপরে। কিন্তু বাবাই করেছে, আর ওটাই করেছে, আমি মিলিয়া, ইয়ে, আপনার কাজে, কারেকশন হয়, ওহান করলে অপরাধ নাই। কিন্তু আমি মধ্যে এক কথা কি মাতেছে, মি বানান চিন্তা না করেছো, এই বাংলা কাম করলাম আনতে, ও অভ্যাস আনতে, ওর সাথে করে করে গেছি বা, আনতে করা সব বানানলো সে সিদ্ধান্ত সাহিত্য পরিষদে নেছিগা, আর বানানলো নিয়ে আমার সত্তা আছে। আনতে, মোর তা, মিছা বিতা হানিস মনে Thank you. দন্ত্য স করিয়া নিয়ে, বিশেষ করে এটা। যে আমি উচ্চারণ মাঝার শব্দ এবং শ্রবণ আওয়াহে, বিষ্ণুপ্রিয়া মণিপুরী ঠারহানাত শ্রবণেই, তাতে মি করে গেছে, তা, মি হান্না বেয়া जो जो अभी तक ज्वाइन किया है, लाइक नहीं किया, please like done करें। আরো হারুই তুমি গেছে। আর তুমি এখানে, কারণ তার সময় যেমন কোনো সময় যদি হেসিটেট করলে বা ঠিক করে নারলে মনে কথা আছে না, মনে কাম করি রাখতে দেয়। তাহলে এবার দিকে তো আছে না, কিসের কথা। তুমি হেসিটেট মাতিয়া, আজিকার যে সাধু বাবার কাব্যিক ছন্দে সাধু বাবার জীবনী আমি এহান আমার লেরিক দিতে, হ্যাঁ, এহান পাঠ করিয়া, এহান অর্থ দিয়া লেরিক দিতে। ধন্যবাদ, বন্ধুরা। ধন্যবাদ, বন্ধুরা। এমন শব্দ ব্যবহার করে দিয়ে পাহুরা কথা তো মনে আনছিলে। এবাকা সময় নেই, বুঝলাম। পুরো এখানে মাতানি তপশিল। যে পুরবিয়ে মাতলে না আমি লেগোটা। হ্যাঁ। दोस्तों, लाइक करने से क्या फ़ायदा? लाइक कर दो। বাপকর তাতে মাতানি আর সুবিধা নেই। মোর মতে, মিও বাগি না না। হান্তে ইমে ই আয়োজন করেছে তোমার সম্বন্ধে মাত, বাকিতে পাওয়ার গুণাবলী দিতে গানা না করে। এটা পরিষ্কার ভাষা। আজিকার আয়োজন এহান, এরে ব্যানারে আনতে। কবি সেনারূপ কলাক্ষেত্র ফুরন্ত। পূরবে করেছে আমরা, এই কলাক্ষেত্র করেছে। কাজে কলাক্ষেত্র করেছে। সমাজে না পাহুরেছি, আরো ভালো। আজি নিয়াম পারা মি হারৌ অইলু যে মি চেষ্টাহান করেছি তোমার, মোর কলাক্ষেত্রর কর্মীবৃন্দ, আর বিশেষ করে বিষ্ণুপ্রসাদ যে সবসময় তানুর দ্বারা আজিকার বেসাহান লেগি বেসা বেসা আর এই অঞ্চলিকহান কমিশনার সম্মেলন করে গেছে, আর প্রকাশ করে পারলাম। প্রকাশ করানিকা হাবিরে পেইলু। অতি সংক্ষেপে, সংক্ষিপ্ত, কম সময়ের মাঝে মি আগেত্ত যেসাদে মাতানি লাগে, সাদেও মি মাতে না পারেছি। মনে মনে মাতিয়া, একদম মানে কম সময়ের মাঝে আহে যাই, ওহানর কা নিয়াম পারা ধন্যবাদ জানাবি। সাদে মাতিয়া, ওকে, আইতা সাদে আজ আমি হাজার বানাতে। লেরিক এহান বাবাই 72 বাংলাত তা প্রিন্ট করানিকা বুলিয়া মোটামুটি লেখিয়া রেডি করেছে। কিন্তু বাবাতে করে নোয়ারল। নোয়ারানির পরে তা মোর স্বামীও করানিকা তাও রেডি অসে। কবিতাও না অই, আর মানে আমার সমাজের মানে মেসিলাগা, কিন্তু তানু না করলাম। ঠিক আছে, অনেকদিন ওই প্রকাশ করানিকা দোকান, করানি, করানি বুলে বুলে না অই, এরে এবাকা ইয়াহান, এরে প্রকাশ করলাম। বিশেষ করে দুহানর আমি বিষ্ণু হাজারে দিয়া যারা দিয়া বলে, তা বহুত করে গো। মি ইচ্ছা নাই আও যেমন, মি মোরে যদি না তা ইয়ে না করে, মানে মি খালি ইচ্ছা হবে। সাদয়া, বাবার, মানে মোর দুঃখহান এহান নারী বাবার তাতে অনেক কিছু আছে, যেহেতু মি এটাই আগে আছো বলতে। হবা হবাও পাউরি, তারপরে এটা হাবি নাই তাকো, করে নোয়ারু তাকো, এবাকা বয়সও খানি নিয়াম অইল, সাথে যেমন মনহানাত নিয়াম পারা দুঃখ আছে আর কি। দুঃখ আর করে না গিয়ে দিতে পাউরি, মোর পরবর্তীতে হয়তো তুমি কোথায় দাও, সাধু ইয়া আছে মনহানাত। এটাও মানে পারবো, হ্যাঁ, পারবো, আমি নিজেও ধন্য মনে করুরি। এবাকা লেরিক এহান তো আমি শুনি পারা পারা নি। আর নবদ্বীপ, বৃন্দাবন পুরো এক্সপিরিয়েন্স সিরিয়ালি দেওয়া আছে। দিদি, কন্টেন্ট মানা খুব মাতিয়া, কন্টেন্ট মানা মাতিয়া। লেরিক এহানর সূচিপত্র পয়লা আছে নিবেদন, আরতি, বন্দনা, আবির্ভাব, শ্রী শ্রী ভুবনেশ্বর সাধু ঠাকুর, কনক লীলা, কনক লীলা, কনক লীলা, শ্রীপাদ বন্দনা, ধন্য লইয়া বিক্রমপুর, শ্রী শ্রী ভুবনেশ্বর সাধু ঠাকুর, নবদ্বীপ যাত্রা, পয়লা নবদ্বীপে, নবদ্বীপে বৃন্দাবনে ললিতার দর্শন পানা। আমি পয়লা এবার নিবেদন করি, আমি পাকরি। জয় জয় ভুবনেশ্বর ভক্ত শিরোমণি, সেনারূপ লয়পাক তীরে দেনে কৃপাহানি। জনমে করমে জ্ঞানে নিতে হীন দণ্ড, জ্ঞান বুদ্ধি ভক্তি নেই মহাপাপীর অদণ্ড। কৃষ্ণ ভক্তি পরায়ণ হিতে গুণর সাগর, অধমরে কৃপা করিয়া সভাপতি ইয়াতে, মুরব্বী ইয়ার কথা বাংলা নিয়াম পারা, আর ওই পাওয়ার করে যাই। গিরি জানি। মাতানিতে মিতে পুরা ওতপ্রোত জড়িত। কোনো জায়গা আহানাত মি না মাতু তার নেই। মিতে তার লাঠি হয়ে আছে এক প্রকার। তার এলাকার দায়িত্বহান সাতনি ঘোড়া। ওহান হাইলাকান্দি ছাপিলাম। ছাপিয়া আনানি কেবল মাই মোরে 5 টাকা আহান দেসি। 5 টাকা মানে পানি খরচ। বারো রূপা আহান দেসি। তোমার দুইয়া দুইয়া। তুমি সন্তুষ্ট দেউতা। তার জীবনর পৈলাকার খৌরাংহান, খৌরাং পুরুষ করে সাত করে দে, তোর চরণ পেয়ার নাম করে দে। এলাহান আমার বিষ্ণুপ্রসাদর বাপক বীরেন্দা নে হওয়া করে দিল। আরাক আহানতে তরমিল গঙালা বলে সুদর দোলা, দোলা, মুর্শিদ গেলা গঙালা। এ কবিতাহান বাংলা কবি সম্মেলনীত হাইলাকান্দি করেছিলাম। এ তরমিল গঙালাহান বাংলা অনুবাদ করে এটা বরেন্দ্র যায়। তখনকার দিনে আসিল তাই আমার কাছাড়র বাংলা সাহিত্য সভাপতি হয়েছে দেশমুখ। এহান বাংলাহান পাকরিয়া দিয়া লগে লগে দেশমুখ সভাপতি হয়ে আমাদের মি হার স্বীকার করলু। বাংলা তোর সাথে কবিতা লাভ আসিল দিয়া। তার লগে হানি মাতল সোনার বিক্রমপুর। সাধু ঠাকুরতে জড়মুক্ত আছে, তার আছে। রাইটারও দুগো তিন হতে দিল, বাংলা দুগো ইলা, বারো বিষ্ণুপ্রিয়া মণিপুরী ইলা। এর সাথে মাততে গেছি গা। মামার জীবনী কিতা মাততু? মামার জীবনী মাতিতে হে মি অফুরন্ত অনেক কিছু, প্রত্যেক ঘটনা আমি লগা শুভ। এটা যেভাবে পূর্বে আমি পাকরলাম। মামা দুগো হইয়া পেলবাদী নন্দর স্মরণীয় ঘটনাহান। আগো জগদীশ সিংহ, আরাক লাল পাতা। বীরেন্দ্র গেছেগা। মামুনি আহে বুলিয়া গেলগা, একটা বুলা নিয়ে কলম হলো জগদীশ গেলগা। লাল পাতা পানিলো গেলগা। ওই তার শেষ কবিতাহান। দেব সরার না দেহ পার কি পার হইল না। এমন মাতে মাতে হবদে বারো মাতে বড় সাই করে দে। ওটা শুনিয়া না। এখন তার লাস্ট কবিতা আর তোমার শেষ করলো, মণিপুর হিজারে নেই, আমাদের ভিতরে এ আবেগ, এ মনোরম দৃশ্য, মি নারতাল নেই মানু লো, মহতুলর আমার মণিকান্ত ওজা, মোর মনে হয় দিন আহান মোরে শিবেন্দ্র ইন্ডিয়া করে নিয়ে ফোন করেছিল বাবু। হাতি যে পুতুল, ওই না ওই কাদানি করে, ওদিন তোর মিললে কমলা হাত দিল। তাও মোর লগে দিল, বাবা, তোরে দিন না পাওয়া হয়েছে না। দুই দিন তার দেখা করে আমি মনে মনে করবি। গিরি গিরানি, মামার জীবন দেখিতা। আর এক অতুলনীয় ঘটনা আহান ঘটিল, কুমান বীর টিকেন্দ্রজিৎ নাটকে আল্লাহ দিতা। বীর টিকেন্দ্রজিৎ নাটক ওহান মি আল্লুয়া তা আমার গাঙে নাটক ওহান মঞ্চ করেন, আমি তো নাটকও দিলু আনতে। মামা নাট্যকারও আছে, বারো অভিনয় করল। রঘু ডাকাতে যেহান তার সুবেদার পাঠান করল, আর অফুরন্ত ওহানর অত্যাচার ওহান দেখে পাইলা না আর কি। আতে লেরিক আনলে ফসু আন খাইছু আর আন যাও খেলা গো। সব ওই কুমোদে লেরিক আন বলি, আর আগে বলি, আর কাছে নাম দিলে খাওয়ান খাই বলে, তানুর বীর টিকেন্দ্রজিৎ বলে, ওর সম্পূর্ণ না, ওর দিন পরে মামাই বলতে পারে, মামা না পারে, ওটা দিলু আর তার না কি, ওরা খাবো না। ওরা দিন করে গেল না, আর আগে দিতে পারতে পারতো। এর সাথে কথা, মামার জীবনী কিতা মাততু, প্রত্যেক সাথে বারো। এলা দিল তা পৈলাকার এলা দিল হান। মথুরা। এরে জিতেন সিংহ হেডমাস্টার, মরিল পাউরি, দৌড় হইয়া ফিরে। তা বিয়া করলো দিন নয়, পৈলা আমার খালো দিন তা। রানী বিয়া, রানী সে বিয়া। পৈলাকার আমার খালো দিল তা। তার প্রিয় ছাত্রীও আছেন তা। ওদিন আমার মালঠেপে এলা দিল তা। দিলপে বাংলা লতিকার আগো নাই, দেহে নুয়ারলা, নাগতেই থমকহানতে আলাদা। শব্দ অনুযায়ী তা থমকহান দিল আর কি। রূপাগো পেইল, মেহের প্রত্যেকে ঠিক আছে, তার আর তা। ঔহান পয়লাকারহান বারো সেকেন্ড যেহান, হাংনাহান দিলা ঔহান। ঔহানর মাঝে পচা আছিল গদৈ নাগৈ। কাটাহালর মণিধর রাজকুমার, মণিমোহন রাজকুমার। মি তা দিল বে ধুনরিগো। মি মা লগা আছি, বেগত বইয়া আছি। ওই, জিতেগা জিতেগা রাই শ্যামকুণ্ড পেইল গা, ওদের মাঝে সূর্য পূজার আয়োজন করলো গা। এটাতে সিরাই যা দিল কথা। এলা মানে বাবা মনে আছে, মি ঘরে দৌড়ি, বরাবর দৌড়ি। মামাটাও দৌড়ি। আরে, হারৌ বৌ না পেয়া কিতার এলা দৌড়তা, মামাই মাততা। হারে না। উপযুক্ত মানু কাজ গেলে হবা করে দেনা, পারলিস্তা হলে। আবার পারলে দিতে, কি নাম, গদইতে, উন্নে ভুলে ভুলে দের নাই। পচাও দেরতা। দিতে দে কৃষ্ণর, রাধা কৃষ্ণর এতটা টুকিয়া পড়লা নাই। হারৌ নাপার মানু হইতে কিতার কা আবুল তবুল বকরতা হলো, তা আমার মামাই। এসা এতে খুব পাসিল জাতি, তোর মাঝে কথা তাতে। হার নাপার না হইতে হার কি তারা তারা দিতা নাই। বুলা যে কর্তা আনি দিয়া দিল, দুই এখন জানো না। মানে ওদের রাইটার না। যা, তুমি জানো, কারণ আমি না আমাদের সময় আছে, নেই আনতে। আমি তো হি কল আমি বসলাম। আদে লোক থাকার জানিয়া আগে যে পাহুর আছে, আমি কি করলো, 12 বইতে সেনারিক সিংহর জন্ম জয়ন্তী, মৃত্যু জয়ন্তী পালন করতে, কিন্তু আস্তা আসাম, ত্রিপুরা লাখপুরি আমি পালন করছি শিলচরে। হয়তো যদি না দুই দিন নাই। সেনার মহান আগে সার্টিফিকেট দিল। বহু রূপা খরচ করলু, দিনু আন। তানু দিলাম ওর সাহিত্য রবি আসি। কারণ ওরা সাংবাদিক কিতাই যে হাবিলাম আসিল, ত্রিপুরাতে কিতাই। ওর শিবেন্দ্র আসে, ও হাবিয়ান আসিল। এহান আমি পালন করতে হয় বারোতে, এখন যেহান পালন করিয়ার ওনার মাঝেতে, আজ আমি সবুরে মানতু, ফটো গান নাই খাওয়া, ফটো দিয়া। আনতে ওর কে বাগামি ডিগ্রি না ধরি, কারণ কাজে করি তুমি না বলছি, আনতে মাতে মারবে। তবে মোর আমলে আমি মনাসু, জানার আগে কবি সম্মেলন আমি করাই। ওরা থাকি প্রকাশ করতে হয়। এহান মাতিয়া মি আমার কলাক্ষেত্র হাবিরে ধন্যবাদ জানিয়া, আমিও সময় যে নষ্ট করলাম, এহানরও খৌরাংহান থইয়া, নিয়াম পারা আবেগ অনুশোচনা থইয়া, 90 টাকা, হাব্বি সুখ দুঃখ অনুশোচনা হাবি, কবি গিরক সেনারিক সিংহর চরণে কাত করিয়া, তার পরম গুরু, গুরুর গুরু, মনুষ্য সাধু ঠাকুরের চরণে ভক্তি শ্রদ্ধা কাত করিয়া, মি আজিকার সভাহানর সমাপ্তি ঘোষণা করি, উল্লেখ করি, আবিয়ান মি ভক্তি শ্রদ্ধা জানাই।